Xong cổ rộp nâng chụp riêng xua bọc mai bóng bộn, bây mật tiếng ớt chí tì cổ rộp chí tì mít rây. Nà bê ni niên khám nâng lực dọc, bọc miên sân công mọc chụp riêng chún, bọc mai bóng bộn tụ xa nà nâng sân đập. Cảm chụp nông chừng thà, đâm nâng lõ, cầm cò rông chạc chụp nuôn, buôn mớn, bầm buôn bón, bầm buôn rơi học sập nẹ, ai tử, bác bạc, ọc bạc thấm, rộ bò. រាជរដ្ឋាភិបាលបន្ទាប់ពីទទួលបានការផ្ញើសារចូលទូរស័ព្ទចាឃើញថាចូលរួមត្រីអរជាមួយនឹងកម្មកតានិយោជកទាំងអស់គ្នាផងដែរចានៅព្រឹកថ្ងៃទី3ខែមិថុនាឆ្នាំ2020ក្រសួងការងារនិងបណ្ដុះបណ្ដាលវិជ្ជាជីវៈបានចេញសេចក្តីជូនដំណឹង ដល់បងប្អូនកម្មករនិយោជិតចំនួន49960នាក់នៃរោងចក្រសហគ្រាសទាំង165នៃវិស័យកាត់ដេរនិងវិស័យទេសចរដែលទទួលបានការអនុញ្ញាតផ្ជួកិច្ចសន្យាការងារឲ្យទៅបើកប្រាក់ ឧបត្ថម្ភពីរាជរដ្ឋាភិបាលក្រសួងកាងារអំពាវនាវឲ្យបងប្អូនកម្មករនៃរោងចក្រសហគ្រាសទាំង165ទៅបើកប្រាក់ឧបត្ថម្ភរបស់រាជរដ្ឋាភិបាលនៅតាមភ្នាក់ងារវិញបន្ទាប់ពីទទួលបានសារអំពីការបើកប្រាក់ឧបត្ថម្ភរបស់រាជរដ្ឋាភិបាលទៅលេខទូរស័ព្ទ ដែលបងប្អូនបានផ្ដល់មកឲ្យក្រសួងតាមរយៈរដ្ឋបាលរោងចក្រសហគ្រាសនីពេលកន្លងមកប្រាក់ឧបត្ថម្ភនេះនឹងត្រូវបើកផ្ដល់ជាប្រាក់រៀលនិងអាស្រ័យលើចំនួនថ្ងៃនៃការផ្ជួកិច្ចសន្យាការងារក្នុងនោះចំនួនចា1 6500រៀល $15 អាមេរិកសម្រាប់ការផ្ជួកិច្ចសន្យាការងាររយៈពេល7ថ្ងៃដល់10ថ្ងៃ ទី2 $123,300 ទី3 $16,440 ចាស្មើនឹង $40 ណាពុកម៉ែបងប្អូនចាព្រោះខ្ញុំជម្រាបជូនទាំងប្រាក់រៀលនិងបកជាដុល្លារសម្រាប់ពុកម៉ែបងប្អូននិងប្រិមិត្តចាសិនដាប់ផងដែរចាទី3 $16,400 ស្មើនឹង$40សម្រាប់ការផ្ជួកិច្ចសន្យាការងាររយៈពេលចាប់ពី21ថ្ងៃដល់1ខែ ដើម្បីជៀសវាងការលំបាកក្នុងការបង្វិលថវិកាសងរាជរដ្ឋាភិបាលវិញក្នុងករណីរោងចក្រសហគ្រាសសូមចូលធ្វើការមុនកាលកំណត់នៃរយៈពេលផ្ជួកិច្ចសន្យាការងារនោះប្រាក់ឧបត្ថម្ភនឹងត្រូវចែកជា 2 ដងសម្រាប់បងប្អូនដែលផ្ជួកិច្ចសន្យាការងារ ចាប់ពី21ថ្ងៃចាមួយខែនឹងត្រូវបែងចែកជា4ដងសម្រាប់បងប្អូនដែលផ្ជួកិច្ចសន្យាការងាររយៈពេល2ខែដោយក្នុង1ដងស្មើនឹងថវិកាចំនួន 80 ចាសសំទោស 82,000 រៀល ស្មើនឹង $20 ក្រសួងការងារបញ្ជាក់ទៀតថាធនាគារឯកទេសវិញនិងបង្វិលប្រាក់ឧបត្ថម្ភនេះជូនរាជរដ្ឋាភិបាលវិញប្រសិនជាបងប្អូនខកខានមិនបានទៅបើកប្រាក់ឧបត្ថម្ភនេះក្នុងរយៈពេល 10 ថ្ងៃបន្ទាប់ពីទទួលបានសារតាមទូរស័ព្ទពីធនាគារឯកទេសវិញ ដើម្បីបើកប្រាក់ឧបត្ថម្ភនេះបងប្អូនត្រូវយកអត្តសញ្ញាណប័ណ្ណសញ្ជាតិខ្មែរនិងទូរស័ព្ទដែលទទួលបានសារនោះទៅកាន់ភ្នាក់ងារវិញដែលនៅជិតបំផុតសូមបញ្ជាក់ថាបងប្អូនមិនតម្រូវឲ្យបង់ថ្លៃសេវាទៅភ្នាក់ងារវិញឡើយពេលបើកប្រាក់ឧបត្ថម្ភនេះ
không cả đời này bằng ổn cảm có đi dụ chất đài bóng ra ca nghĩa nơi rung chắc xa hạ kia tiền mùi rồi học sập rạm ní mình ban tự tu xa tu rụt sạp bì tình yêu kia ai kỳ tế vĩnh nốt xôm bóng ổn tùm nẹ tùm nôn xua bò rà miền bằng thám rí thơ bạch bọn đập hiệp lê tu rụt sạp rộ bọc luôn từ rốt tập bà rung chắc xa hạ kia rộ bọc luôn chìa bằng toàn cha khen thà nên nhóm co trong điệp chùn bàn mình chọc ta hái bọc mài bóng bồn cha nên nhóm có xong mọc con rõ cả tạm đàn rồi bọc bình mật bọc mài bóng bồn phong đá hay có xong rùm lực từ đó bình mật bọc mài bóng bồn đừng ớ cha bê đà tật tú bàn cha tù rồi sắp xa cha xá đài rí rõ thạp bị bà cha ôi tạ bạc lùi nập nghề vĩnh xong bọc mài bóng bồn cha rút rôn tạ bạc cha tù bày bằng mán co chi lùi rồi bọc dương đài cha cầm ôi lực bị đọc thằng ấy nút bóng bồn nâng dột cha phơ chia tụm nẹ tụm nông từ xua bò rà miền bằng thaym tiệt hai bọc mai bóng bồn chà đôi chân này hái bình mật bọc mai bóng bồn ai tụ tùa bàn xa bạc lùi hái ai chà nơi cao bị đọc thằng ấy cứ bóng bồn ai tụ bạc bàn chà mình thà thằng ai nà tế bọc mai bóng bồn chà khánh thà nè nhóm chùm điệp chùn bàn mình chọc thà hai chì chong cỡ nè nhóm cơ sông mạc côn rô cà tạm đàn rô bọc mai bóng bồn hay cơ sông bình mật chúi cho subscribe xin nhạc cần đăng lại những xé đồng bây tựa tuột bàn bỏ mình thamay thamay cho xong mặc con sống chùm liệp liệp.